스튜디엄. 지금 회령 종합센터에 왔어요. 회령 탐방센터. 그래서 지금 장비 챙기고, 회령 탐방센터가 어디냐. 회령 탐방지원센터 현위치 여기니까. 여기 가면 왼쪽이 이제 자원봉, 도봉산. 다락원길. 회룡사 쪽에서 이쪽으로 16길, 보루길, 다락원길. 다락원길 다음에가 뭐였더라? 녹음 소리 괜찮고, 그 다음에 16번 보루길이 2.9km, 약 3km, 17 다락원길이 약 3km, 더봉 18구간 더봉의 길도 약 3km. 그럼 여기까지가 약 9km. 그 다음 방학동 길도 3.6km, 12km. 왕실묘 구간이 1.6km니까 욕심내면 오늘 20구간까지 끝낼 수 있을 것 같은데, 왕실 정의공주묘에서 우위령 고갯길 있고, 정의공주묘에서 우위령길 있고, 오늘 목표는 우위령골 입구까지 20구간까지 끝내는 거. 그 다음에는 우위동에서 그때 정릉 탐방센터 여기서 마쳤으니까 여기서 이쪽으로 와서 여기서 우위령길 가는 거. 오케이. 일단 방향은 섰습니다. 여기 회령 탐방 지원센터에서 저번 주에 멈췄어요. 여기서 이제 다시 시작하는 거예요. 회령교. 이성규가 왔다는 회령교입니다. 회령교, 회령천. 16구간 보루길 방향으로 이제 갑니다. 출발. 오늘 날씨는 영상 지금 현재는 영상 6도, 7도 정도. 바람이 좀 불긴 한데, 여기 산에 들어오니까, 산길에, 둘레길에 들어오니까 바람 안 들리네, 소리가. 자, 옆에는 회령천이 흐르고, 저번 주에, 저기 파고라가 보이죠? 저기서 또 보름길이 시작이에요. 자, 둘레길 가보겠습니다. 화이팅! 야, 가을이 이거 갑니다. 여기는 도봉산이죠, 이제. 저거 올라가니까 이제 둘레길 가는 길이 이렇게 이쪽으로 돼 있네요. 여기는 사편능선 가는 길이래. 그럼 저기가 사패산이라는 얘기인데. 모르겠다. 사패 공반이 있어요. 전자로 155분 길. 사패 공방. 형이 오니 참 좋다. 저런 뭐 낡은 집도 있고. 이거 어떤 뜻이 있는지 모르겠네요. 오케이. 일단 가보겠습니다. 산길로 올라가서 계속 쭉 오르막길이에요. 계단은 잘 되어 있는데, 이제 보이는 것마다 이렇게 쉬고 싶어요. 여기 중간에 의자가 하나 딱 적당히 적당한 위치에 이렇게 의자가 있어서 잠깐 앉았어요. 아직 차 소리가 요요합니다. 저기는 의정부 쪽인가? 의정부 쪽으로 짐작이 되죠. 여기는 회룡사 쪽에서, 회룡사 길 올라가는 길에서 도봉산 쪽으로, 여기가 지금 16구간 보루길 가는 중이에요. 계속 또 올라가야 됩니다. 보루길, 보루 전망대네요. 여기가 뭔가 정보가 있겠죠. 역시. 북한산 둘레길에서 바라본 의정부시. 의정부가 맞군요.
영암산 수락산 저번에 봤던 거랑 비슷한데. 이게 수락산. 그럼 수락산 줄기에서 저기 영암산, 주겸산, 이게 천보산, 이게 천보산, 수락산 줄기. 간흥동, 의정부, 금호동, 연락동, 신곡동. 여기는 의정부랍니다. 의정부. 치즈야, 잘 들어봐. 내가 지금 저기 회롱역에서 내려서 회롱 탐방센터까지 와가지고 거기서 올라와서 북한산 둘레길 보르길을 지금 가는 중이야. 보르길. 근데 이제 거기 이제 회롱 탐방센터에서 올라가다 보면 그 회롱사 가는 길에서 바로 이렇게 초입에서 보르길이 갈라지더라고. 해서 나는 왼쪽으로 올라왔는데 저기 저 봉우리가 보이는지 모르겠어. 여기 나무 사이로 보이는 봉우리, 회룡사, 그러니까 회룡사 위에 있는 저 봉우리 이름이 뭔지 알겠어? 지금 보니까 확실히 나무 사이로 봉우리가 하나 어렴풋이 보이네요. 아마 그 위치라면 회룡사 위쪽에 보이는 봉우리는 도봉산의 여러 봉우리 중 하나일 거예요. 흔히 그쪽 라인에서 보이는 봉우리는 자운봉이나 만장봉 같은 봉우리일 가능성이 높아요. 그러니까 아마 지금 보시는 게 그 중 하나일 것 같네요. 아니야, 자운봉이나 만장봉은 확실히 아니고 회룡사 바로 그 계곡이 회룡사야. 그러니까 거기서 바로 위쪽으로 한번 더듬어 봐봐. 다시 한번 체크해 줘 봐봐. 아, 그렇군요. 그럼 조금 더 구체적으로 생각해 볼게요. 해룡사 바로 위쪽이라면 아마 도봉산 능선 중에서도 해룡사에서 가까운 봉우리일 텐데요. 아마 해룡봉이라는 봉우리가 그 근처에 있어요. 그러니까 지금 보시는 봉우리는 아마 해룡사 위쪽에 있는 해룡봉의 가능성이 높을 것 같아요. 알겠어. 그렇게 알게 고마워. 회룡봉으로 저장할게요. 회룡봉. 네, 그렇게 기억하시면 될 것 같아요. 보르길에서 보이는 그 봉우리는 해룡봉이라고 생각하시면 딱 맞을 것 같네요. 이건 테스트 영상입니다. 영상 촬영 중에 사진을 찍었어. 그럼 영상보다 먼저 오나 나중에 하나 볼게요. 영상 촬영 중에 사진을 찍으면 그 영상보다 앞쪽에 저장이 되네요. 앞쪽에. 해룡 탐방 지용소에서 800m 왔어. 지금 온도봉 있고 북한산 왼쪽으로 갈 건데 여기가 삼패산 삼보르라고. 삼보르? 삼보르. 이게 보루야 그러면? 보루? 이게 보루라는 건가? 타이어 보루네. 타이어 보루. 타이어 보루. 타이어가 아니라 사표산 삼보루가 이렇게 보루 흔적이 있다는 얘기네요. 이게 유적 어쩌고 해서 면서이 그리고 삼국에서 이제 통일신라 조기편시로 보루 대본 유적이 심하면 고대 남북으로 연결되는 고대 교통로를 통제하는 역할을 했던 보루로 추정된다. 이런 게 보루라고 이렇게 하나 보죠. 이렇게 여기는 이제 아주 가까워도 내리막길이고 저는 이쪽에서 내려왔어요. 여기가 포토존이라 그러네. 이런 걸 지금 보루라 그러나 봐요. 보루 이런 걸 쭉 싸가지고 길을 통제했다. 삼국시대 고구려 시대 보루 그런가 봅니다. 풍경 소리가 들려서 고개를 들어보니까 조그만 남자가 절이 하나 나오네요. 이 절이 뭘까요?
풍경 소리가 계속 들리고 뒤도를 찾아봐도 원심사가 저 멀리 있는 걸로 돼 있는데 원심사는 너무 멀리 있으니까 아닌 것 같고 원심사일지도 모르죠. 바위 아래 암잘 이렇게 지어놓고 그 밑에는 또 일반 속가 집이 있네. 내려가다 보면은 반대편이 나올 수도 있겠죠. 풍경 소리, 바위 아래 암잘. 햇볕 좋고. 원심산에 지도에는 한참 떨어져 있는 걸로 돼 있더니 약수트 원심사랍니다. 여기가 원심사, 더봉산 원심사, 보르길에 있는 원심사. 이게 1.1km 왔네요. 저희 화장실은 폐쇄됐어. 폐쇄. 이쪽에서 저는 이렇게 내려왔습니다. 이쪽으로 좀 내려갈 거예요. 언더봉 입구로 가자. 이쪽으로는 군사시설이라 출입 금지네. 2997 부대장. 둘레길은 여기서 무예전에서 가라고 돼 있고요. 네. 이곳은 군사보안구로 정규 탐방로만 군사시설. 사패선? 해령사 위에 군사 출입 금지를 피해서 구역을 군사시설 출입 금지 구간을 피해서 우회전해서 갑니다. 가는 길은 현위치 여기니까 수영장에서 안말공원 직금터까지 가야지 화장실이 있어요. 언더봉 입구, 언더봉 입구 방향. 야, 노란 단풍 제대로 들었네요. 일파리 떨어지고요. 물소리 들리고요. 오늘 하나 건졌어. 노란 단풍. 보르길, 징검다리. 파고라 비슷하게 나왔고, 여기 화장실이 있네, 여기가. 미끄럼주의, 둘레길 안내, 관리실, 안말 화장실이 여기 있네. 저는 아까 실내를 했으니까, 여기 좀 봐. 정멸보궁, 도봉산, 영산, 법화사, 정멸보궁이라고. 정멸보궁이 뭐냐? 그거 아니야. 진실사리. 우와, 여기가 정멸보궁이라고? 여기가 왜 이렇게 시끄러운가 했더니, 여기가 바로 수도권 제1순환 고속국도 호원 IC에서 사패산 터널 쪽으로 가는, 오른쪽은 사패산 터널, 왼쪽은 양주 쪽으로, 양주와 톨게이트 저기 있지. 이게 이렇게 있어서 삿소리가 그냥 계속 그랬구나.
네, 이런 곳이 돼버렸네. 고속국도를 지나가고 있는 중입니다. 터널에서 파주 쪽으로 가다가 이제 3번 표시, 양주 의정부 표시가 나오는 그 길 아래를 지나가고 있구만요. 어우, 삿소리. 이 다리는, 목조 다리는 안말교라고 써 있어요. 안말교. 안말교. 보르길의 안말교. 아니면 말고, 안말교. 여기 고개에 넘어오니까 수도권 고속국도 그 차 소리가 안 들리네. 조용. 여기는 소리가 거의 안 들리고, 저 앞에서 지금 경찰차 삐요삐요 하는 소리만 들리고, 그 소리만 없으면 고요하겠네. 여기는 바로 이거지. 어우, 저 빨간 단풍 가야지. 내가 등산로인가 봐요. 야, 이 빨간 단풍 제대로네. 제대로야. 오늘이 11월 2일. 제대로 된 단풍입니다. 우리 저기서 내려왔고, 시끌시끌하네요. 온각사 가는 입구라고 돼 있네. 맞아, 온각사. 지도에서 봤어. 저쪽 송축 쪽 온각사하고 도봉산 쪽 온각사가 있나봐. 여기가 온각사네요. 온각사가 바로 산 입구에 있네. 등산로 입구에. 보루길 계속 아직은 여기서부터 보루길이면 끝났나 보다. 언젠가 이 길 도봉산 이쪽으로 올라온 것 같아. 온각사 둘레길은 이쪽으로 내려가는 건가? 여기서부터는 다라곤길이. 이쪽으로 일단 지도 좀 보고. 그러니까 아까 사패능선 회룡사 석굴, 아니 회룡사의 석굴 위에 보이는 건 사패능선에 그냥 사패봉, 회로봉, 사패산은 그 뒤에 이렇게 있는 거야. 쭉 저래서 보호된 능선이고, 지금은 현재 온각사 있고 온도봉 입구라 그러네. 여기는 온도봉 입구, 다락능선, 포대정상, 만장봉, 선인봉, 신선대, 주봉, 자원봉. 길은 우리는 이 길 다락원까지 이렇게 갈 거고, 무수골, 정의공, 우이령 입구까지 18, 19 여기까지. 호은교 지나서 시내 길을 계속 걸어갑니다. 여기는 지금 17 구간 다라곤길 가는 중이에요. 다라곤길. 지금 보루길을 마치고 다라곤길은 이렇게 시내를 관통하고 하네요. 호은교를 지났으니까 여기는 호은 고등학교쯤 학교 담벼락을 좀 지나고 있습니다. 호암 초등학교. 여기는 호암 초등학교고, 호암 별관동 화장실이 중축공사 안내라고 그러네. 여기는 호암 초등학교를, 왼쪽이 호암 초등학교. 찐은행 단풍이다. 와, 완전 순노란 거네. 노란 은행잎이라는 게 바로 이런 거야, 그치? 와. 인정사정 볼 것 없다, 은행나무. 이야. 멋지다. 우와. 그만.
여기 지금 다락원길이에요. 17구역 구간 다락원길. 여기에 계곡에 다락말교가 있는 다락말교. 다락말교는 나무다리네, 나무다리. 계곡물. 다락원길은 시내 구간이 한 1km 이상 되고, 하여튼 구간 중 아주 편안한, 가장이라는 말이 맞을지 모르겠지만, 지금까지는 아주 편안한 길이에요. 거의 한 지금 2km 정도 지났는데, 이런 길은 눈 감고도 생각이 날 것 같아. 그죠? 저는 그렇습니다. 다락말교? 다락말교? 여기 교회. 바로 도봉산. 자원봉이지, 저기 자원봉. 그 다음에 여기는 칠부랑 굿당. 개천을 경계로 굿당과 교회가 지금 어긋나 있어요. 여기는 평화로 49번 길. 깃발. 교회에도 깃발 같은 거 해놓으면 재밌을 텐데. 재밌네요. 여긴 자원봉 가는 길이고, 여기가 의회공주 한경록 의회공주 한경록 쌍북로 50m 있다는 곳인데, 다락능선이 1km. 이쪽 가면 닿고, 여기 도봉산 올라가는 길로 내 지금 잘못 들어왔네. 아유, 참. 그럼 어디서 잘못 들어왔지? 자, 어디서 잘못 들어왔는지 볼게. 아까 그 무당집 근처, 굿당 근처에서부터 잘못 온 것 같아. 다시 한번 내려갑니다, 이제. 참. 그러니까 YMC 캠프장에서 이렇게 올라왔을 때, 네. 이 표시는 봤어. 저 둘레길 표시, 이렇게. 저건 봤는데, 저거 모르고 이쪽으로 이렇게 지나간 거야. 이게 잘못된 거야. 여기서 우회전이라는 얘기는, 여기서 나온 것을 얘기하는 거니까, 이쪽 길로 이렇게 갔어야 돼, 이렇게. 근데 표시가 이렇게 없어. 근데 역으로 마찬가지니까 저 표시가 있으면 저걸 바라보고 우회전이니까 나는 여기서, 또 표지를 잘 읽어야 되겠어. 이거 얼마나 갔어? 한 500m? 1km를 손해본 것 같아. 여기서 또 도봉의 길 18구간인가? 바로 이쪽 내려가면 도봉산역이 나오나 봅니다. 둘레길. 도봉의 길원. 여기서부터는 다락원길. 이제 다락원길 마쳤어요. 지금 이제 도봉의 길로 가는 겁니다. 도봉의 길 가자. 이제 절반 왔다. 이게 군사시설이면은, 이게 뭐 참호고, 도봉산이 어떤 군사적 요충지가 되는 거지? 도봉산, 북한산, 청와대 지키는 부대, 여기는 창고? 숙소? 모르겠다. 그래, 전망대가 드디어 있다. 바로 이거야. 전망대. 알려줘. 와. 선인봉, 만장봉, 자운봉. 자운봉이 더 낮아 보이는데 제일 높지. 포대 정상, 다락능선, 선인봉. 맨 왼쪽이 선인봉.
그 다음에 만장봉, 선인봉, 만장봉, 그 다음에 낮아 보이는 게 있게 자운봉. 이게 포대 정상. 와, 저기는 못 올라가지. 야, 드디어 도봉산을 이렇게 보네. 이 산 넘어서 이렇게 한번 보고 싶은데 어디로 가면 저걸 잡을 수 있지? 이야, 자운봉. 그러니까 만장봉, 자운봉, 맨 왼쪽이 선인봉, 선인봉, 만장봉, 자운봉, 그 다음에 이게 포대 정상. 이쪽은 다락능선. 이것은 은석바위라 그러네. 은석바위. 다락능선. 다락능선에서 쭉 가면은 근데 저 봉우리가 이 산 능선 뒤에 있잖아. 뒤에 있으니까 뒤에 있는 거 아닌가? 그래 보이지. 오케이, 일단 여기까지. 왼쪽으로 가면 자운봉이고, 다락원은 이쪽에서 지금 내가 지금 이쪽에서 이렇게 걸어왔고, 다시 이쪽으로 내려가면 둘레길 방학동 쪽. 이리 가면 자운봉 3.2km. 다락원에서 이제 약 700m 왔네. 700m. 이쪽으로 내려갈 겁니다. 배드민턴장도 아니고 이게 뭐지? 하나, 둘, 셋. 그러니까 배드민턴장에 3개 한꺼번에 있는데 뭐? 그런 배드민턴장도 있나? 여기 주차장도 이렇게 있고. 내가 어디쯤이지? 지금 현재 온도봉 길 걷고 있는데 북한산 보니까 도봉분소네요. 도봉분소. 야, 멋있다. 도봉분소 자연 우리의 미래 네이처 퓨처 해가지고 큰 사찰이 있네. 이 사찰이 뭔가 볼게요. 도봉산에 사찰이 관음암, 만원암, 석굴암, 천축사, 천진사, 성불사, 성낙사, 구봉사, 금강암, 녹야원, 은서암. 여기 도봉산 광륜사라 그래. 광륜사, 대한민국 조계종 광륜사 신도에. 여기는 광륜사, 도봉산 광륜사고, 북한산 생태탐방농원의 산악박물관이 저기 산악박물관이라고 있네. 산악박물관이 북한산 생태탐방원 산악박물관. 사람들 많이 올라왔는데 광륜사 가는 길이고, 둘레길은 여기서 방학동길 무수골 쪽으로, 이쪽으로 도봉사 쪽으로 하도록 되어 있네요. 나도 간만에 나가려고. 진달래가 막히는 맞는 것 같은데 이게 철 모르는 애들이 가끔 있어. 이렇게 그렇게 날이 따뜻하지도 않았는데 봄인 줄 알고 또 피었나 보지. 저것도 어떻게 보셨을까? 참. 진달래라고 합시다.
동해길에서 지금 무수골 쪽으로 가는 길인데 도봉해길 중이에요. 여기는 편안하니 아까 뭐 지금 도봉사도 지나왔는데 길이 아주 편안하고 사람들이 아주 많이 다니네요. 길이 이렇게 평탄하고 완전히 가을의 정취를 느낄 수 있는 아주 멋진 곳이에요. 아주 편안해서 이런 길이 좋잖아요. 그죠? 오늘 11월 2일 가을입니다. 가을을 즐기세요. 가을을 즐기고 있습니다. 여기서부터 방학동길. 지금 도봉의 길이 끝났어요. 그럼 방학동길? 방학동길이 있고 왕십리의 길까지 있는데 여기는 이제 무수골이면 무수골. 도봉의 여기서부터는 도봉의 길이었어요. 지금 지나온 데가 첫 번째가 회룡역에서 출발된 그 회룡 우와 지나온 그 다음에 내가 그러니까 그 다음에 좀 생각 좀 해보고 다시 나무로 옹벽을 쌓아놓으니까 이것도 운치가 있네요. 나무 고사목 나무를 베서 길에 이렇게 쌓아놓는다. 괜찮죠? 좋네. 정의공증 2.9km 달리기 우회전. 오케이. 쌍둥이 전망대가 아주 최고네. 내가 본 전망대 중에서는 지금 다 보여. 다 일단 도봉산, 포대장성, 선인봉, 만장봉, 자운봉, 신선대, 띵바위, 주봉, 병풍바위, 칼바위까지 지금 이렇게 있고 이쪽이 다락능선. 여기 다락능선. 이쪽은 수락산이나 불암산, 수락산인가? 그 정도 되겠지? 불암산, 수락산. 그 다음에 그 옆에 이 산은 또 뭐지? 이거 북한산 줄기인가? 저 북한산은 저기 대군대, 인수봉, 노족봉 지금 북한산 그대로 보이고. 야, 저건 뭐 노고산? 이거는 도봉산 줄기. 야. 거의 뭐 360도가 다 보이네. 이야, 여기는 의정부 쪽이니까. 여기는 의정부시네. 여기는 아마 불암산, 수락산 그 정도 될 것 같아. 이야, 쌍둥이 전망대. 이 전망대. 이거 진짜 전망대라고 할 만하네, 여기는. 그죠? 올라오는 길로 해서. 이야. 북한산에 저렇게 속살이 저렇게 보이는 거 봐. 속살. 우와. 그러니까 백운대, 인수봉, 노족봉 그 정도 될 것 같아. 이야, 신기하다. 누가 전망대를 이렇게 잘 만들어놨지? 의정부 시내. 도봉산역에서 뭐 다른 데서 찍을 필요가 없네요. 꼭 쌍둥이 전망대 와서 도봉산을 제대로 보려면 쌍둥이 전망대로 와서 봐야 되니까. 그죠? 야. 여태까지 본 전망대 중에 최고입니다. 쌍둥이 전망대가. 쌍둥이가 이렇게 똑같은 뭐 전망대가 두 개 있다고 해서 쌍둥이 같아.
다시 한번 사진 한번 찍고, 도봉산을 제대로 지금 보고 갑니다. 근데 자운봉을 지금 저 꼭대기만 지금 보는 거고, 가운데, 저쪽으로 돌아가야지 제대로 볼 수가 있어, 자운봉을. 산이 얼마나 넓길래, 그지? 오, 쌍둥이 전망대 아주 좋아요. 좋아요. 우와, 북한산도 아주 그냥 멋지십니다. 오케이. 저 철조망이 쳐 있어서 나는 당연히 옆으로 가고 있었는데 사람들이 이 안쪽으로 지나가는 거야. 참, 어디까지 갈 뻔했지. 쭉 가자. 철조망. 철문이 있어서 철문을 열고 이쪽으로 들어가는 게, 이건 좀 방학동길이에요, 방학동길. 방학동길 산길은. 나는 이쪽으로 계속 갈 뻔했어, 여보. 참. 삼식이 될 뻔했어, 삼식이. 근데 어디까지 철조망이 쳐 있는가, 그러면. 이 길이 방학동길 그거 맞잖아. 여기도 철문이 있네. 절로 해서 이렇게 들어왔어야 되는구나. 재밌다. 여기가 왕실모육길 아니었나? 끝나는 게 아니었나? 근데 시작길이라고? 왕실모육길 시작길? 21코스, 20코스. 왕실모육길, 여기는 왕실모육길입니다. 자, 상황 파악 좀 해보겠습니다. 둘레길 연산군 북한산 위역. 이제 우이령 있고 700m 남았어요. 여기는 어디냐? 우이동인가, 그러면? 송원 상대빌 101동. 우와, 북한산이 병풍처럼 쫙. 그러니까 여기는 인수봉, 아니, 저기 앞에는 노덕봉, 그 다음에 인수봉, 아니다, 만경대, 해군대. 몰라. 그래, 여기가 도선사 가는 길이야. 우이동 국립 4.19 민주노지. 4.19 뭐지? 도선사 우이동. 그러니까 왼쪽은 북한산, 오른쪽은 도봉산, 그 사이는 우이령. 여기가 북한산은 우이역, 경전철 북한산은 우이역이고, 우이동 방학사거리 공항가 도선 가는 길이에요. 그러니까 저기가 북한산이 여기까지 해서 끝나고, 이 살길로 쭉 가면은 이제 우이령 보게. 됐죠? 오케이. 여기서부터 아마 소나무 숲길 구간 제1구역인 것 같아. 1구간? 북한산 둘레길 이쪽으로 이렇게 가는. 그러니까 다음번에는 이쪽에서 돌아올 거야. 이제 마지막 연해추가 여기니까. 이쪽에서 이제 마지막으로 와서 여기서 우이령길 넘어가면 되는 거고, 나는 오늘은 여기까지.
네, 지금 오일영 숲속문화마을 여기까지 왔습니다. 지금이 몇 시냐? 도봉산에서 내려온 물이냐, 우이동에서 북한산에서 내려온 물이냐. 지금 딱 3시. 실제로 이렇게 둘레길 시작은 9시부터 했으니까 딱 6시간 걸렸고, 아침 6시부터 출발부터 지금까지 현재 9시간째입니다. 없대요? 자리 없대요? 테이크아웃은 지하철 못 일단 끝. 여기까지.